大家好，咁小編今日就會去坐14S 去將軍澳墳場咁來回程嘅。咁由於因為路面問題，咁小編要兜路去14S 嘅巴士站站。往將軍澳墳場用車為 AAU1PU4458。咁就俾大家睇下來回程行車線段。其後用咗5分鐘嘅時間就可以嚟到將軍澳墳場。小編第一時間就認一個轉彎，期間有內地遊客同九巴車長交談，其後九巴職員叫佢用港幣俾錢。其後 AAU1 離開將軍澳墳場片段。其後一架 ASB 嚟到將軍澳墳場，其後小編亦都準備落返去油塘，往油塘方向用車為 AAU12PX3045。最後用咗4分鐘時間就到油塘高超道。巴士其後就駛走返廠。其後小編就14S 尾班車期間，咁就發生咗啲事件。一架豐田小巴接載墳場員工收工嘅時候，懷疑因為墳場職員要指示小巴提交表格，令到後邊14S 原本去墳場接乘客，就要搞到無奈輕微擠塞。除咗巴士之外，現場令其他車輛一度受輕微擠塞。車長其後就唯有沿高超道直接掉頭返去起點站，再返去墳場。司機疑似隧道後，以免阻塞前往墳場嘅道路。高超道交通一度受到3分鐘。司機完成其他表格後，就可以前往將軍澳墳場再移工。14S 往將軍澳墳場尾班車係
ASB18 MV7801。小編完成十四 S 試乘車活動。巴迷新聞台記者九巴仔報導。